ಪಡೆಯಲ ಆಮೆ ನಡಿತ್ಕು దేవుడు మనని నడిపిసని ఓని ప్రేమ ఓడు మనని ఓడని విధానము మనకి తోడాసిమిందే ప్రతి క్షణం కూడా దేవుడికి కృతజ్ఞత కలిగి బతకని రోజుకి మనడు మినడు ప్రతి మనకి ఇదని ప్రతి గడి కూడా దేవుడి ఇదని గొప్ప బహుమానమే దానిని మనడు జ్ఞాపకం వాటుకునిజి మనడు బతో గొప్పవారడు అందుసంఖ్య బతికిమినడు ఇత్తద్ది అయ్యుకోకుండా మనడు కేవలము దేవుడే కృప తినిపేసి బతికిమినడించరే ఆ దేవుడికి మహిమకరంగాను బతికి మత్తచ్చుకు రోజుకు మన మున్నే బెచ్చుకు రోజుకు మినకు దాటే బెచ్చో మరి యథార్థంగాను మనని మనడు ఊడుకొణుజోరే సరితుంగు కొణుజోరే మున్నెడికి దాయన రోజుకి మినడు మరి మనడు బెలాంటి పరిస్థితికి వత్తుకోదే వాదని రోజుకంతా బెలాంటి రోజుకో దేవుడు మున్నేనే కెత్తుండు మనకి మీరు మున్నే వ్యర్థమటి మున్నే కలవరపరతమటి మేమిని మీరు సరితుంగుకునిజి మీరు సిద్ధపరిసి మందటి ఇంచుకెచ్చి నన్ను మీకు రక్షణ తిని పేసి మందటి గట్టి పేసి మందటి ఇంజరు మున్నే కెత్త దేవుడు అందుసంఖ్య మనడు వాగ్దానకు వాక్యము మనడు చదివి దానిని భద్రం తుంకుంజి దానిని తాసి గనక మున్నెడు కత్తుకు దేవుడు తప్పకోకుండా మనడు వేని పరిస్థితి ఇది మతకన్నా జ్ఞానం ఈశ్వరో ఆలోచన ఈశ్వరే మున్నెడికి నడిపిసని మహా గొప్ప దేవుడిని మనడు నమ్మి మినడు ఈ భూమితి పొర్రో ఆ బాత మతకన్నా దాని గురించి మన అతిశయం అయ్యో మనడు గర్విసన్ దగ్గది బాతని మిందే ఈ భూమితి పొరతుకు ఓన్ పిల్లనగా మనడు ఎంచుకొట్టందుకి దానికి మనడు గర్విసవాలి దానికి సంతోషపరతవాలి దానికి అతిశయపరతవాలి ఇంజరు దేవుడికి వచ్చినోడు నిజంగా మీరు దేవుడి పిల్లాసి మొత్తానికి నన్ను బెచ్చో దేవుడిని స్తుతిస్తున్నాను వాళ్ళకి మరి మనందరిగిన దేవుడి పిల్ల అత్కు మనకి మొత్తం ఈ కొంచెం ఆయుష్కాలతే దేవుడి ఇదని మహా గొప్ప ఆ జీవితతిని మున్నె మందని ఆ రోజుకి దాటి ఓనగ దాయటానికి కానీ ఓడీదని ఆ గొప్ప బహుమానతిని తీసుకుండటం కానీ మనడేనయ్యో అందరిగిన ఓనగ వాదవలిత్తది ఓని ఉద్దేశం మరి ఓడటి మన యోహాను సువార్తతే 18వ అధ్యాయకి వస్తాడు ఈ 18వ అధ్యాయతిని మనడుకు బెచ్చో బాధ కరమత్త అధ్యాయముగా మనకి వేడితే ఈ అధ్యాయతే దేవుటిని పెయితటం ఓనిని బంధించటంపు వాళ్ళకి ఆ ఓండు ఈ లోకతికి వాసి ప్రాణం వాటటానికి వత్త దేవుడు గనక బాత జరిగితో మున్నె బాత జరిగితో బేల జరిగితే దోనికి మున్నే తెలిసి ఆసి మిందే గనక ఓనిని పెయితటానికి వత్తస్కి ఓండే ఓరగా ఆ మున్నెడికి సైనికులకి మున్నెడికి దాయటం ఓనిని బంధించటం ఓనికి తీర్పు ఇత్తది కెత్తటం ఈ లోకము తీర్పుకి ఎత్తటం ఇత్తది మనడు ఊడితాడు ఊడటి మనసెంక డిగ్గివత్త ఆ మహా గొప్ప దేవుటిని ఓనిని బంధిసి ఓనిని తన్ని ఇష్టం వత్తాటు ఓనిని ఆ ఇబ్బంది వాటి ఓనికి తీర్పుకి ఎత్తని విధానం మీదే ఊడటి అది బెచ్చో బాధ బారిత్కు ఈ విధానము బెస్కి తెలియతల్లేతుకు ఓండు రెండోసారి భూమితపురుడికి వాదనస్కి ఓనిని ఇబ్బంది వాడుతోరు వాళ్ళకి అందరిగిన ఊడితోరు ఈ మనుషులకు అందరిగిన మాకు సెంతోండయ్యో ఈండు అసలు దేవుడయ్యో బెగ్గటోండో ఇంజొరికెత్త ప్రతి మనుషుగిన ఊడితోరు ప్రతి అస్కే రొమ్ము తన్నోరే రోదీశ్వర అడితితోరు ఇంచుకెచ్చి దేవుడు కెచ్చరు వాదన విధానం మింది కానీ అంత జరిగత్తస్కే మంచి ఇత్తదాన్ని మున్నే మనడు గమనించి మున్నే మనడు దాటి నడుతుకు బెచ్చో సంతోషం కానీ అంత ఆసక్తస్కే మరి తర్వాత అంత ఆసక్తస్కి సరుదుంకుంటు కడితకని అవకాశం ఇత్తది మన్ను కదా అందుసంఖ్య ఈ అధ్యాయత మనకి బెచ్చో బాధ అత్త మాటని మనడు నేను ధ్యానం తుంగనడు యోహాను సువార్తతే ఓడటి మున్నెటి 18వ అధ్యాయము 2వ వచనతి నూడుకు తన శిష్యులతో పలుమార్లు అక్కడికి వెళ్ళుచుండువాడు గనుక ఆయనను అప్పగించు యూదాకును ఆ స్థలము తెలిసి ఉండెను కావున యూదా సైనికులను ప్రధాన యాజకులను పరిసయ్యులను పంపిన బండ్రోతులను వెంటబెట్టుకొని దివిటీలతో దీపములతోనూ ఆయుధములతోనూ అక్కడికి వచ్చెను యేసుదేవుటిని అప్పగిస్తంకి యూదా శిష్యుడత్త యూదా ఓనిని అప్పగిసన విధానం ఈ అధ్యాయత మనకి వేడుందే
అలాగే ఓనిని యేసుదేవుటిని పేయితటందుకి మరి ప్రధానులు కల్లే పెద్ద కల్లే వాళ్ళకి యాజకులకు వీరందరిగిన అగ వత్తాటు ఓ రోత్త మనుషులకు దీపే పేసి వాళ్ళకే మరి కసెకు బాత పేసి అగ వత్తాటుగా మనడు ఊడితాడు ఓని పేయితడానికి వత్తాటు ఊడితాడు వాళ్ళకి ఆ వాదంగానే దేవుడికి ఎత్తనమాట బాతకి బేనుని శాంక మెక్క నీరు మీరింజరు ఓండే ఎదురుంగంజి ఓ తోటి తిరుతాటు మనడు ఊడితాడు అత్కు ఇక మనడు ఊడుకు ఈ అధ్యాయితే ఓనిని యోధ అప్పగేసటంపు అలాగే అప్పగిస్తస్కే ఓడు ఆ నరక ఓనిని పేసోసి అన్నాయిందని మనిషినగ్గా పెద్ద మనిషినగ్గ పేసి వదటం ఆ తర్వాత కైప ఓణుగొన కైప అయిందని పెద్ద మనిషినగ్గ రోతటం ఇవంతా మన అడిగిన ఊడితడు ఈ అధ్యాయితే అతుకు ఈ అధ్యాయితే దేవుటిని బంధించటంపు ఆ బాధాకరమత్త ఆ విషయతిని మన రూడోలు వేయితాడు అలాగే ఇచ్చే దీంటే మనడు ఆ బాధతే పేతూరు కూడా అబద్ధంకి ఎత్తటము నన్న ఓన్ వేణుడో నాకు తెలియంజరు 3 సరంగుకి ఎత్తటం మనకి బెచ్చో బాధ అనిపిస్తే అలాగే దేవుడు దీటుగా నన్నే ఈ లోకత్కి రాజు నింజరే నన్న మీని రక్షించడానికి వత్త రాజుని నన్నే ఎంచుకెచ్చి ఓండు సాక్ష్యం ఈదటం ఈ లోకత్కి మనడు ఊడితాడు ఊడటి 17వ వచన తినోడుకు ద్వారమునొద్ద కావలి ఉన్న ఒక చిన్నది పేతూరుతో నీవును ఈ మనుషుని శిష్యులలో ఒకడవు కావా అని చెప్పగా అతడు కాననిను ఇక మనడు ఊడుకు ఈ అధ్యాయ అయితే బెచ్చో గొప్పంగా భక్తి తుంక్తావో నిన్ను వెంబడిస్తా ఆ పేతురు బిస్కత్కు యేసుదేవుటిని పేసి మున్నెనే కెచ్చరవత్తో దేవుడు మనడు మున్నెట అధ్యాయకినిగిన ధ్యానం తుంగరు వత్తాడు మీరు కలవర పర్తమాటి వ్యర్థమాటి భారత్కు తర్వాత మీకు బాధ జరిగితో మీరు వెరితి తీరి నాని పెయిత్త తర్వాత నాని బంధిస్త తర్వాత దేవుడికి మున్నే తెలుసు గనక ఓరిని బెచ్చుగాను బలపరసరవత్తో ధైర్యపరసరవత్తో వాళ్ళకి మనడు 17వ అధ్యాయతి ములిపి ధ్యానం తుంగుతాడు ప్రార్థన తుంగరవత్తో ఓరి గురించి ప్రార్థన తుంగరవత్తో భారత్కు ఈ లోకతే ఓరిని విడిచీదటము ఓరు ఎదురుకుండని నన్న భరించినట్టు ఈరు భరించగలిగితోరా ఇల్లు పోతే ఓరు ఈ లోకతే నిచ్చి దేవుడు దెమ్మెత్త తర్వాత గొప్ప సేవతిని గొప్ప పందిని బెచ్చోమందికి దేవుటిని పరిచయం తుంగి చెడ్డ మనుషులకి మంచి వారిగా తుంగుతాడు మనడు ఊడితాడు అతుకు ఓరు డొలిదాయనస్కి శిష్యులకి అందరూ కూడా వర్రు యోహాను ఈ పుస్తకతిని రాస్తా యోహానిందని శిష్యుడు తప్పిసి అందరిగిన వేరే మనుషులకు సావు దెంగితారు అతసాక్షులకు అత్తాటి శిష్యులకు అందరూ అలాగే డొలిదేతారు అది మున్నే తెలుసు యేసు దేవుడికి ఒక మరణం బేలమంతో ఒక బేల ఈ లోకతే ఓని పని దింతుంగితోరు ఇవంతా కూడా ఓనికి బాధ అనిపిసి ఓరిని బలపరసరు వత్తో ఓరికి ధైర్యం కెచ్చరు వత్తడు అచ్చటికి జరగన్న పేతూరు ఇగ్గ తుంగనది ఓని బెస్కత్కు లోపలికి పేసొత్తరు మరి ఆ గుమ్మ తగ్గి ఆగత్తుండు ఆ పేతూరు గుమ్మ తగ్గ ఆంగంచి మందానికి ఆ గొర్పేకిడి వాసి నిమ్మ ఓన్తోటి మత్తోనినే కదా మరి లోపలికి పేసోదని బంధిస్తా ఆ మనిషితోటి మత్తోని యేసుదేవుడు ఆ తోటి మత్తోనినే కదా ఇంచుకెచ్చి కెత్తంగానే నాకు తెలియంజరు శిష్యుడు కెత్తటము మనడు ఊడితాడు ఊడటి మనకి మందని ఆ తర్వాత పేతురు గొప్పంగా సేవ తుంగుతాటుగా వాళ్ళకి దేవుడి శాంక గొప్పగా మనకి మంచి శిష్యుడుగా ఈ దేవుటిని అందిస్తోండుగా మనడు ఊడితాడు దేవుడి శాంక ఆ గొప్పగా నెత్తాటుగా పానం వాటిత నింజరు బేలకెత్తుండు అచ్చటే రీతిగా పానం వాటటానికి సిద్ధమత్త శిష్యుడుగా మిగలుతుండు అదే భక్తి తిని తొంగుతుండు అలాగే నడుతుండు అతుకు ఇంజే మనడు మందని పరిస్థితికి మనడు అణికి మందని నాకు మున్నే ఎలాంటి రోజుకి ఓడవలసి వేయితో మనకి తెలియ మున్నే మనడు అత్తుకోదు ఇంకా బెలాంటి భార్యకు దేవుడికి వచ్చినో కదా నీ రాకడెత్తద్ది దగ్గరికి వాసుంది కనుక నీతి మంతులుగా అత్త పిల్ల అందరూ సరితుంకునిజి దేవుటగ్గా సిద్ధపరిచి మీరు నన్నకెత్తని ఈ మాటని జ్ఞాపకం తుంకునిజి మీకు కెత్త ప్రతి మాట తిని కూడా భద్రం తుంకునిజి మీరు ధైర్యంగా నిచ్చి మందటి
నన్ను వాదం వేల్కి మీరు బెలాంటి పరిస్థితికు దాటవలసి వేయితో అటన్నిట్లో నెత్తవలితుకు మీ భక్తి ఇత్తది ఇంజే బలంగా మందవలే వేరు లోపలి కంజి ఆ దద్దు బలమత్త పునాది పొర్రో నిమ్మ మందవలే నీ భక్తి తిని ఇంజరు దేవుడికి వచ్చినోడు. మరి మున్నే బెలాంటి రోజుకి మంతడు బెలాంటి ఇంకా బెచ్చో బాధాకరమత్త రోజుకి నోడవలసి వేయితో ఇంకా బేలంట ఓడవలసి వేయితో ఇంజే మనడు ఆ చుట్టూ మందని పరిస్థితికి మనం భయం వాటేసిన కలవర పట్టేసిన నాడి బేలా బతికితాడు నేడు బేలా మంతాడు బేనోలోను వతుకు బారైతో బయటకు అతుకు బారైతో లోపలికి వతుకు బారైతో ఇత్త ఈ రోజుకి మనడు వినడు మున్నె ఇంకే బేలాంటి రోజుకు ఊడితాడో తెలియో. ఇలాంటి పరిస్థితి దేవుడికి కెత్తని మనంకి ఆ కెత్తని మాట బాధ దితుకు ఆ రోజు పేతూరు బాత జరిగితో అసలు యేసుదేవుటిని పెయిత్తోరు ఓని పేసొత్తరు కనుక ఓని బేల తుంగితోరు మామిని బేల తుంగితోరో ఇంచుకెచ్చి వెరిసి అణికి మత్తాటు అబద్ధం కెత్తాటు మనడు ఊడితాడు. ఆ మనడు నేడు అణికి మందని భక్తి తిని తుంగటం అయ్యుగాని దేవుడి శంక ధైర్యంగా నిచ్చి మరి సమాజత్కి బెచ్చోని ప్రేమ తిని కెత్తని పిల్లనగా మనడు నెత్తనోరడగా మందవలింజరే దేవుడి ఆ మాట కెచ్చనకు ఊడటి అలకే మనడు 25వ వచన తినుడుకు సీమోను పేతురు నిలవబడి చలి కాచుకొని చుండగా వారతన్ని చూచి నీవును ఆయన శిష్యుల్లో ఒకడవు కావా అని చెప్పగా అతడు నేను కాను నేనెరగను అనెను. అలాగే మనడు 27వ వచన తిను కూడా ఊడితాడు పేతురు నేను ఎరగనని మరి ఒక మాట చెప్పెను వెంటనే కోడి కూసెను. ఇక మనడు ఊడుకు పేతురు అబద్ధంకెచ్చి దేవుడు కెత్త తర్వాత దేవుడు కెత్త మాట అసికి పేతురికి గుర్తు వత్తాడు మనడు ఊడితాడు. అరిసి మత్త మనుసురుకు మనడు బెగ్గతకు అరిసి మినడు వెంటనే తేదని గొప్ప ఆ నడిపింపు తిని దేవుడు మీకు నాకు ఇత్తుండు నీతిమంతుడు అరిసత్ కన్నా వెంటనే తేదితోడు ఇంచుకెచ్చి పరిశుద్ధాత్మ దేవుడు మనని నడిపిసని దేవుడు ఆసిమినోడు ఇంచుకెచ్చి ఓని వాక్యము కెచ్చరుమిందే అందు సంఖ్య వెంటనే పేతురు కూడా బెచ్చు అద్భుతంగా తేది దేవుడికి మళ్ళా గిరుడ్డి మంచి శిష్యుడుగా ఆ తర్వాత దేవుడి శంక నిచ్చి భక్తి తుంగుతాడు మనడు ఊడితాడు. కూడటి ఇక మనడు దేవుడికి వచ్చినావు కదా 36వ వచనకు వరకు యేసు నా రాజ్యము ఈ లోక సంబంధమైనది కాదు, నా రాజ్యము ఈ లోక సంబంధమైనదైతే నేను యూదులకు అప్పగింపబడకుండునట్లు నా సేవకులు పోరాడుదురు గాని నా రాజ్యము ఇహ సంబంధమైనది కాదనెను. అందుకు పిలాతు నీవు రాజువా అని ఆయనను అడుగగా యేసు నీవన్నట్టు నేను రాజునే, సత్యమును గూర్చి సాక్ష్యం ఇచ్చుటకు నేను పుట్టి తిని ఇందు నిమిత్తమే ఈ లోకమునకు వచ్చి తిని సత్య సంబంధి అయిన ప్రతివాడును నా మాట వినును. అందుకు పిలాతు సత్యమంటే ఏమిటి అని ఆయనతో చెప్పాను. దేవుడికి వచ్చినో కదా నన్న పిలాతి నగ బెస్కత్కు అన్న తగడ నుంచి కైప తగడ నుంచి పిలాతి నగ రోత్తరో ఆ రోత్తస్కే దేవుడిదనే సాక్ష్యం దేవుడికి ఎత్తన మాట బాత దిద్దుకు తిరిగరు మీనుడు అద్భుతముగా నిజమే నిమ్మ దేవుటి నిమ్మ రాజునే ఇంజరికి ఎత్తంగానే నన్న రాజునే ఇంజికెచ్చి దేవుడు కెచ్చరు మీనుడు అలాగే సత్యతిని సత్యం బాతదు ఈ లోకతికి కెత్తటానికి నన్ను వక్త నింజనుడు అలాగే దేవుడికి వచ్చినో కదా దాని సంఖ్య నన్ను ఈ లోకత మనిషినిగా పుడతాను ఇంచుకెచ్చి దేవుడికి ఎచ్చనుండు. మరి మనడు ఈ భక్తితే ఓని అరిదే నడతని మనడు మనడు సరితుంకుంజొరే దేవుడు కాలికి నగ్గ ఈ భక్తి తిని తుంగవలే నిమ్మ నన్న నిత్తని అవసరం ఇత్తదు వత్తస్కే నిజంగా దేవుడి శంక అచ్చే రీతిగా నిచ్చి అవును నన్న దేవుటి పిల్ల తినే జర అణుకని భక్తి తిని అయ్యో మనడు తుంగనద్ది అణికి మనడు భక్తి తుంకు ఆ భక్తి మరి వెచ్చడి వరకే అక్కడికి వెయితో వర్రు మరి ఓను మున్నెడికి దేవుడు మున్నేకెచ్చినావు కదా నాని నీ లోకత ఒప్పుకొట్టో ఓనినే నా రాజ్యతే ఓని గురించి నా పిల్ల ఇంజరే నా మర్రి ఇంజరే నా మైడ్ ఇంజర్ నన్ను ఒప్పుకుంటాను ఇంజర్ దేవుడికి వచ్చిన ఈ లోకతే ఓని గురించి సాక్ష్యం ఇవ్వకపోతే ఆ గత్తస్కి ఓనిగిన మన గురించి ఒప్పుకుండకపోవచ్చు ఒప్పుకున్నో కూడా అందు సంఖ్య ఇక ఊడటి మరి ఇంజ మందని పరిస్థితికి మనడు చుట్టూ మందని వాటిని ఊడోరు వెరసురే లోపలే అణికి మందటంపు ఈ తెగుల్తే శంక మనడు లోపల మంజనడు అతుకు దేవుడి కాలిగినగ్గ చుట్టూ మందని సమాజం అంతా కూడా
ಆ ಬೆಚ್ಚೋ ಆ ನಾಶನತ್ಕಿ ದಗ್ಗಿರ್ಗೆ ಮಿಂದೆ ಬೆಚ್ಚೋ ಮಂದಿ ಡೊಲ್ಲಿ ಅಂಜನೋರು ఆ ఇర్మియా కేయితోగదా మరి నన్న ఊడని ఈ చుట్టూ మందని మనుషులకు అందరిగిన పొలతకత్కు పొలతగ్గ డొల్లత్త మనుషులకు వేడనోరయ్య పట్ట నాటెంకి బతుకుపోనో నాటెపోనో బెచ్చో రోగత్తోటి మందని ఆ మనుషులకు మినోరయ్య బెగ్గిగిన మత్తు ఇత్తదే ఇల్లే ఇలా ఇచ్చుగా ఈ మనుషులకు బాధపరచునోరు మరి మాకు రక్షణ ఇత్తది ఇజ్రాయేలీకి ఇంక రక్షణ ఇదనది నిమ్మే మామిని కాపాడనద్ది నిమ్మే మామిని నడిపిసనద్ది ఇంచుకెచ్చి దేవుడు ఆ తిరియరు వాసనుడు ఇర్మియా పుస్తకతే వాళ్ళకే నేడు మనడు మందని పరిస్థితికి బెచ్చో కష్టమత్త పరిస్థితికి మీనడు గనక దేవుడు మనకి రక్షణ ఏదనద్ది ఓండే నన్నే రాజుని నన్నే దాని సంఖ్య పుడతాను ఈ మనుషులకి అందరికి రక్షించడానికి వత్త రక్షకుడు తిని నన్నే ఇంజో దేవుడికి వచ్చినో గనక మనడు కూడా దేవుడు కాలికి నగ్గా ఓని పిల్ల నేరడుగా ఓని శిష్యులకి నేరడుగా మనడు సరితుంకుంజొరే దేవుడు కాలికి నగ్గ సాక్ష్యం ఇదని పిల్ల నీరడుగా మరి నాశనకి అందని మనుషులకి కోసము ప్రార్థన తుంగునోరడుగా మొరవాటనోరడుగా దేవుడు కాలికి నగ్గా ఓని కాలుకు పేసి మరి మన సమాజానికి క్షేమం ఏదనద్ది రక్షణ ఏదనద్ది బాగుతుంగనద్ది ఓండే గనక అయ్యా మామ తప్పుకు మామ పాపకు మామ అరుంగన్నీ కూడా నొరము సరిదుంగి మామిని నొరిసి నీ పిల్ల నీరడగా నీ పిల్ల నీరంగా మమ్మని యాకి గిరుడుత్తమయ్యా నిమ్మ మాకు సాయం తుంగేంజరు మనడు అందరిగిన మొరవాడుతున్నాడు తప్పకుండా దేవుడు మనకి సాయం తుంగని దేవుడు ఆసిమినుడు ఓని మాట మనని నడిపిసితే ఓని మాట మనని బతికిసితే మరి ఓని పిల్ల నీరడగా బెస్కెడికి మనడు సరిదుంకుణ్జొరే మనడు దేవుడు కాలికి నగ్గా ఓని మున్నెడు కంచి మన పాపం నొరుసుకుణ్జొరే మరి ఈ రోజుకి బేనంకి ఓండుగా దేవుడు కాలుకు పేసి దేవుడు కాలికి నగ్గా ఆ మన తప్పు ఒప్పుకొనిచి ఓని కాలుకు పేసి దేవుడి శాంక నిచ్చి బెచ్చో మంది తినిగి నా దేవుటాకే నడిపిసని రోజుకి మినడు గనక మరి మీరు నన్న కూడా దేవుడి గురించి ఈ మనుషులకి గురించి మొరవాటుకడు ప్రార్థన తుంకడు అలాగే మనకి రక్షణాసి మందని దేవుడు మీకు నాకు తోడాసి మినుడు అలాగే ఓని సాటిని మత్త పత్తి పిల్లకి కూడా క్షేమమే ఇంజరు దేవుడికి వచ్చిన అపాయం వర్రయించునోడు మరి అందరికి కూడా దేవుడు అలాగే అందరు కూడా ఈ మనుషులకు అందరూ సాటిని మతుకు ఓని కైక్కిని సాటిని గనక మతుకు అందరికి కూడా క్షేమం అంత ఇంచునో గనక మరి నేడు ఈ మాట క్యాన్సని మీరందరూ మనందరికి మిగతా మనుషులకి గురించి ప్రార్థన తుంకటు మొర్రవాటుకటు కణుకు పిమ్ముటు ఏసయ్యా నీకు వందనకయ్యా ఇద్దో ప్రభా మరి నీ కాలికి నగ వత్తము నీ పిల్ల నీరమాసి నిమ్మే మాకు దేవుటి నాసిమిని నిమ్మే మాకు రక్షణ ఏదునోని నిమ్మే మామిని కాపాడునోని నిమ్మే మామిని మాకు క్షేమతిని ఏదునోనినయ్యా మా దేశతిని మా మనుషులకిని మా ప్రాంతకిని మా నాకిని జ్ఞాపకం తుంకుని హాస్పిటల్ని మందని పిల్లని జ్ఞాపకం తుంకుని లోక్కిని మందని పిల్లని జ్ఞాపకం తుంకుని తెగులతోటి రోగతోటి బాధపడతాను ప్రతి పిల్ల తినిగిన నేను జ్ఞాపకం తుంకుని అందరిని విడిపిసయ్యా విడదలీసి నిమ్మే జీవం తోసి నీ శాంక సాక్షులుగా నిచ్చి వెచ్చో మంది తిని నీ ఆకి గిరుత్తని భాగ్య తిని నీ పిల్ల నీరా మా ఆశ మొత్తం మాకు అందరికీ నియమించురే ఏసైతే పెదిరితే ఈ మాట అంత తలపురమినం తండ్రి ఆమెన్.